एपेक्स बैंक ने आरोग्य निधि में दिया 10 लाख रुपए का आर्थिक अनुदान। सरुत पथार विधानसभा क्षेत्र के नव निर्वाचित विधायक व असम कोऑपरेटिव बैंक के चेयरमैन विश्वजीत फुकन ने असम कोऑपरेटिव एपेक्स बैंक की ओर से 10 लाख रुपए का एक चेक आरोग्य निधि फंड के लिए राज्य के मुख्यमंत्री डॉक्टर हेमंत बिस्व शर्मा को सौंपा। आपको बता दें कि एपेक्स बैंक की इस कार्य की हर तरफ सराहना हो रही है। राज्य के मुख्यमंत्री हेमंत बिस्व शर्मा ने कोरोना महामारी से निपटने में सरकार का सहयोग करने के लिए मुख्यमंत्री राहत कोष या असम आरोग्य निधि में उदारता पूर्वक दान करने की अपील की। समय दी थकिम मुख्यमंत्री सहाय्य पुजीते आग बढ़ाओ बा आरोग्य निधिते दियक आमी ए गुटे पुजी खेनी कोविडर नामत आमाक जिमान दान बरंगनी मुख्यमंत्री सहाय्य पुजीत आहिबो সেই গুটি গোটেই সাহায্যখিনি বা টকাখিনি আমি আরোগ্য নিধিলৈকে আগুৱাই দিম যাতে আমি ভ্যাকসিন কিনিব পাৰোঁ। কোনোবাই প্রশ্ন কৰিব পাৰে যে সরকারৰ টকা নাই নেকি, সরকারৰ টকা কৰ পৰা আহিব? আকৌ আমি ট্যাক্সে লগাব লাগিব, পেট্রোলত এটকা দাম বঢ়াব লাগিব, কৰবা দুটকা বঢ়াব লাগিব, বা কোনোবা উন্নয়নমূলক পুঁজিৰ পৰা টকা কাটি আনি ভ্যাকসিনত দিব লাগিব। সরকার মানে তো রাইজ, দুটা তো বস্তু নহয়। সরকারে টকা নচপায়, আলটিমেটলি আপোনালোকৰ পৰা লৈয়ে মই এখন হাতৰ পৰা এখন হাত দিব লাগিব। সেইকাৰণে আজি মই অসমৰ ৰাইজক আহ্বান জনাব খুজিম যে আমি সকলোৱে আন এজনৰ ভেকচিনৰ টকাটো দিব পাৰোঁ নেকি? মোৰ আজি জন্মদিন, কেন আই ডনেট টু, কেন আই ভেকচিনাইজ টু পিপল, যে মই মোৰ জমা ঘৰত পইচা আছে, মই 800 টকা যদি দিওঁ এজন লোক ভেকচিনেট হ'ব। সো আমি আমাৰ জন্মদিনত আন এজন লোকক ভেকচিনাইজেশ্যন কৰিব পাৰোঁ নেকি? কাৰণ আজি এটা ভেকচিন মানে এজন লোকক নিশ্চিত মৃত্যুৰ পৰা উদ্ধাৰ কৰা। গতিকে মই 10 লাখ টকা মুখ্যমন্ত্ৰী সাহায্য পুঁজিত দিব খোজোঁ। তাৰমানে বেচিকেলি মই 8000 লোকক মই ভেকচিনাইজেশ্যন কৰাত সুবিধা কৰি দিলোঁ। যে মই 100 জনক ভেকচিন দিব খোজোঁ, তার মানে মই 80000 টকা মুখ্যমন্ত্রী সাহায্য পুঁজিত মই দিলো। অর্থাৎ 800 × 10, 800 × 100, 800 × 20। গতিকে কোভিশিল্ড ভ্যাকসিন ললে আমাক দুটা ডোজত 600 টকা পড়ে, আর কোভ্যাকসিন ললে আমাক দুটা ডোজত 800 টকা পড়ে। মই অসমৰ ৰাইজক এই ভ্যাকসিনাইজেশন কার্যসূচীটো এক জনভাগিদারী বা এক জন আন্দোলনলৈ রূপান্তর করার বাবে অনুরোধ করিম। আপনাদের মুকলি মনে 600 × 1 মানে এজনের কারণে দিলে, 600 × 2 দুজনের কারণে দিলে, আমি বাতরি কাকতত মুখ্যমন্ত্রীর সাহায্য পুঁজির একাউন্ট নম্বর দিছো, আরোগ্য নিধির একাউন্ট নম্বর দিছো, যতে যেনেকে পারে আমি 100 জনের ভ্যাকসিনাইজেশন করে দিও, 50 জনের ভ্যাকসিনাইজেশনের কারণে দিও, 10 জনের ভ্যাকসিনাইজেশনের কারণে দিও। ইয়াত সরকারের টকা নাই শব্দটো অনার প্রয়োজন নাই। মই দেখো কোনোবাই সোশ্যাল মিডিয়াত কয় বিত্তীয় নাটনি, এটা বিত্তীয় নাটনি নহয়। এজনে এজনক জীবন উপহার দিয়ার আনন্দ,